హాయ్ హలో వెల్కమ్ బ్యాక్ టు శ్రీ సాత్విక్ మావా. ఇవాళ వచ్చేసి మీకు నేను ఎల్జీ 32 లీటర్స్ కన్వెక్షన్ మైక్రోవేవెన్ తీసుకున్నాము. ఒక 2 days అవుతుంది డెలివరీ అయ్యి. ఇవాళ ఇన్స్టలేషన్ అయిపోయింది. అది ఇన్స్టలేషన్ ఎలా ఉంది అండ్ ఎలా యూస్ చేయాలని చెప్పేసి మీకు చూపిస్తాను, ఒకసారి చూడండి. ఈ రింగ్ నార్మల్ ఏ డైరెక్షన్ అయినా పెట్టచ్చు. తర్వాత ఈ గ్లాస్, ఈ ఫ్లవర్ ఉంది కదా, ఈ ఫ్లవర్ ఆ గ్రోలో కూర్చోవాలి. సో ఏది పెట్టినా రెండు కంపల్సరీ. ఏ గిన్నె పెట్టినా దానిపైన పెట్టాలి. ఏదైనా స్ప్లిట్ అయినప్పుడు తీసి క్లీన్ చేసుకొని మళ్ళీ యాసిడ్ పెట్టేసుకోవడం. ఓకే, నార్మల్ ఏదైనా హీట్ చేసుకోవడానికి జస్ట్ స్టార్ట్ బటన్ 30 seconds స్టార్ట్ అవుతుంది. రొటేట్ చేస్తే టైం పెరుగుతుంటుంది. అది పక్కన స్టాప్ చెక్ చేసుకోండి వేడి అయిందా లేదా. సపోజ్ అవ్వలేదు, క్లోజ్ అగైన్, స్టార్ట్ అగైన్, సేమ్ టైం కంటిన్యూ. ఒకవేళ అయిపోతే 1 time స్టాప్, 2 time క్లియర్. ఓకే, 0 వచ్చేస్తుంది. హీటింగ్కి 2. నెక్స్ట్ కుకింగ్ ఎలా చేయాలంటే మైక్రో, రైస్ కర్రీస్ అట్లాంటివి మైక్రో సెలెక్ట్ చేసుకొని 900 watt వస్తుంది. అదే బటన్ ప్రెస్ చేస్తుంటే తగ్గుతుంటుంది మన స్టవ్ పైన ఫ్లేమ్ లాగా. దెన్ టైమింగ్ అండ్ స్టార్ట్. సేమ్ దీంట్లో కూడా స్టాప్ మధ్యలో యాడ్ చేసి ఉంది, యాడ్ చేసుకొని మిక్స్ చేసుకొని క్లోజ్ అగైన్, స్టార్ట్ అగైన్. దీనిలో మనం యూజ్ చేసేది టప్పర్వేర్ అండ్ బోరోసిల్ యూటెన్సిల్. స్టీల్ అయితే ఏం పెట్టద్దు. ఓకే, దెన్ సెకండ్ వన్ గ్రిల్ రోస్టింగ్. ఇది గ్రిల్ యాక్సెసరీస్. ఓకే, వెజిటేరియన్ యా నాన్ వెజిటేరియన్. నాన్ వెజ్కి పెద్దది, వెజిటేరియన్కి చిన్నది. కట్ చేస్తే 2 డివైడ్ అవుతాయి. పీసెస్ అంతా మ్యారినేట్ చేసి దీనిపైన పెట్టేసి ఇది డైరెక్ట్ గ్లాస్ పైన పెట్టేసుకోవాలి. పెట్టేసి సెకండ్ వన్ గ్రిల్, టైమింగ్, స్టార్ట్. సో దీనిలో వోల్టేజ్ ఏముంటుంది, జస్ట్ టైమింగ్ ఇస్తే సరిపోతుంది. ఈ 2 ర్యాక్స్, హయ్యర్ అండ్ లోవర్. ఓకే, నెక్స్ట్ బార్బిక్యూ, తందూరి, పనీర్ అట్లా చేసినట్టే పీసెస్ అంతా దీనికి పెట్టేసి చుట్టూ స్క్వేర్ ఉంది కదా, ఇందులోకి వెళ్ళాలి. ఈ షార్ప్ పాయింట్ ఇక్కడ కూర్చోవాలి. సేమ్ ఇది కూడా గ్రిల్, టైమింగ్, స్టార్ట్. రొటేట్ అవుతుంది. తందూరి చికెన్ ఎట్లా బయట సేమ్. సో అది వేడి అవుతుంది కదా, లిఫ్ట్ చేసుకోవడానికి ఇది హ్యాండిల్, దీంట్లో లిఫ్ట్ చేసుకోవాలి. హై ర్యాక్, లో ర్యాక్, బార్బిక్యూ, దెన్ హ్యాండిల్. ఇదంతా గ్రిల్ యాక్సెసరీస్. సో మైక్రో వచ్చేసి కుకింగ్, గ్రిల్ వచ్చేసి రోస్టింగ్. నెక్స్ట్ మూడోది కన్వెక్షన్, బేకింగ్, కేక్స్, బిస్కెట్స్. కన్వెక్షన్ సెలెక్ట్ చేసుకోవడం 180 degree వస్తుంది. రొటేట్ చేస్తే డిగ్రీ చేంజ్ అవుతుంటుంది. ఓకే, ఎగ్జాంపుల్ మీరు 180లో బేక్ చేద్దాం అనుకుంటున్నారు. 180 ఇక్కడ పెట్టేసి స్టార్ట్ బటన్ 1, 2 time ప్రెస్ చేస్తే ప్రీ హీట్లోకి వెళ్తుంది. బేకింగ్ ఏది చేసేది ఉన్నా ఫస్ట్ ప్రీ హీట్ చేయాలి. ఆఫ్టర్ ప్రీ హీట్ బజర్ వస్తుంది. బజర్ రాగానే స్టాప్. అప్పుడు మీరు మిక్స్ చేసిన కేక్ కానీ బిస్కెట్ కానీ లోపల పెట్టేసి దెన్ టైమింగ్ అండ్ స్టార్ట్. స్టార్టింగ్లో ప్రీ హీట్కి స్మోక్ వస్తుంది, ప్రాబ్లం ఉండదు. సో ఈ 3 కామన్ సబ్జెక్ట్స్. మైక్రో వచ్చేసి కుకింగ్, గ్రిల్ వచ్చేసి రోస్టింగ్, కన్వెక్షన్ వచ్చేసి బేకింగ్.
నెక్స్ట్ ఈ మిగతా బటన్స్ ఉన్నాయి కదా 1 2 3 4 5 6 ఈ 6 బటన్స్ ఆటో కుక్ రెసిపీస్, అది ఈ బుక్. ఓకే. 301 ఆటో కుక్ రెసిపీస్, 301 రెసిపీస్ మనం ఇందులో చేసుకోవచ్చు. ఇది ఎట్లా సెలెక్ట్ చేసుకోవాలంటే ఎగ్జాంపుల్ ఇక్కడ తందూరీసీ అని ఉంది కదా, ఇక్కడ తందూరీసీ బటన్ ఉంది కదా, ప్రెస్ చేస్తే ఇట్లా నంబర్స్ వస్తాయి. TS1 ఓకే, ముర్గ్ తందూరి, రొటేట్. TS2 బర్వాన్ టమాటర్, 3 4 5 6 అట్లా ఇందులో ఏ రెసిపీ చేద్దాం అనుకుంటున్నారో ఆ నంబర్ డిస్ప్లేలో అది ఎంత క్వాంటిటీ అయినా సేమ్ హీట్ టెంపరేచర్ అదే సెట్ చేసుకుంటుంది. మనం ఏం సెట్ చేసేది ఎగ్జాంపుల్ నువ్వు TS1 ముర్గ్ తందూరి చేద్దాం అనుకుంటున్నావు, అది 1 kg ఉంది, ఇప్పుడు ఎంత టెంపరేచర్ కావాలంటే అంత అదే సెట్ చేసుకుంటుంది. ఇంకా అంతే అదే సెట్ చేస్తుంది. నంబర్ పెట్టగానే స్టార్ట్, మెషిన్ ఆటోమేటిక్గా టైం ఇచ్చేస్తుంది 40 minutes. ఓకే. సో ప్రొసీజర్ ఏంటంటే మనకి 48 పేజ్ నెంబర్, ఎంత వర్క్ చేసుకోవచ్చు మనము, ఏ బౌల్ వాడాలి, ఏమేమి యాడ్ చేయాలని లోపల ఉంటుంది ఇంకా మనకి. ఓకే. ఫస్ట్ కోడ్ నెంబర్ TS1, రెసిపీ నేమ్ ముర్గ్ తందూరి, వెయిట్ లిమిట్ 1 kg, యూటెన్సిల్స్ రోటసరీ, ఇన్స్ట్రక్షన్స్ ఏమేమి యాడ్ చేయాలి, మెథడ్ ఎట్లా కుక్ చేయాలి. సో ఈ 301 రెసిపీస్కి ఫస్ట్ ఇక్కడ నేమ్స్, లోపల ప్రొసీజర్స్. ఓకే. ఇక్కడ మనం పేజ్ నెంబర్ ఫస్ట్ రెసిపీ సెలెక్ట్ చేసుకోవాలి. ఆ రెసిపీ పేజ్ నెంబర్ ఏముంది 41లోకి వెళ్ళి ప్రొసీజర్ చూసుకోవాలి ఎట్లా చేయాలనేది. సో యాజ్ ఇట్ ఈస్ అన్నీ అంతే. ఇప్పుడు ఎగ్జాంపుల్ డైట్ ఫ్రై, తందూరీసీ, రోటీ బాస్కెట్, ఇండియన్ కుజిన్, డైట్ ఫ్రై, తందూరీసీ, నెక్స్ట్ పేజ్ రోటీ బాస్కెట్, ఇట్లా ఉంటుంది. ఇండియన్ కుజిన్, కుకింగ్ ఎయిడ్, ఇవన్నీ రెసిపీస్. ఇప్పుడు ఏ ఐటమ్స్ దేంట్లో ఉంటే అదే పర్టికులర్గా సెలెక్ట్ చేయాలి. ఇప్పుడు ఎగ్జాంపుల్ ఇండియన్ కుజిన్ ఉంది, ఇక్కడ ఇండియన్ కుజిన్ ప్రెస్ చేసినాం. IC1 మిక్స్ వెజ్, IC2 కడాయి పనీర్, 3 4 5 అట్లా. ఎగ్జాంపుల్ IC5లో ఉంది దమ్మాలు చేద్దాం అనుకుంటున్నాను, నంబర్ ఇక్కడ పెట్టేస్తాం, ఎంటర్. ఇప్పుడు మెషిన్ పడుతుంది ఎంత క్వాంటిటీ, రొటేట్ 100 grams 200 grams 3 4 5 ఎగ్జాంపుల్ ఒక 1/2 kg పెట్టాము. ఓకే. స్టార్ట్. మెషిన్ ఆటోమేటిక్గా టైం ఇచ్చింది 8 minutes. ఓకే. ఓకే. సో యాజ్ ఇట్ ఈస్ ఈ ఆల్ ఆటో రెసిపీస్ అన్నీ అంతే. కోడ్ నెంబర్ సెలెక్ట్ చేయడం, వెయిట్ ఇవ్వడం, స్టార్ట్ నొక్కడం. ప్రొసీజర్ ఏదంటే బ్యాక్ సైడ్ పేజ్ నెంబర్ వెళ్ళి అది ఎట్లా చేయాలి రెసిపీ, దానికి ఏం వాడాలనేది ఇన్స్ట్రక్షన్స్. అది రెసిపీస్లో మటన్ లేదు, మటన్కి ఎంత హీట్ ఏం సంగతి, మటన్ ఎక్కడా లేదు. మాన్యువల్ పెట్టేసుకోవాలి మనం. ఇంకా మాన్యువల్ ఎట్లా సెట్? మాన్యువల్ ఇప్పుడు నువ్వు కుకింగ్ చేయాలంటే మైక్రో, మటన్ కర్రీ చేద్దాం అనుకుంటున్నావు మైక్రో పెట్టేసుకోవాలి. ఓకే. లేదు మటన్ రోస్టింగ్ చేద్దాం అనుకుంటున్నావు ఫ్రై లాగా, గ్రిల్ పెట్టేసుకోవాలి. ఓకే. ఓకే. కుకింగ్ చేసుకోవాలి, మటన్ కర్రీ చేసుకోవాలి అనుకుంటే గ్రేవీ టైపు మైక్రో పెట్టుకోవాలి. ఓకే. ఫ్రై లాగా చేయాలంటే గ్రిల్ పెట్టాలి. నార్మల్ దోశ అలాంటివి ఏం లేవు, రకరకాలు ఉన్నాయి కానీ ఏది ఈ రెసిపీస్లోనే నార్మల్ దోశ ఎట్లా చేయాలని. నార్మల్ దోశ అన్నా, ఇక్కడ దోశ చూసింది, ఇక్కడ అట్లానే నార్మల్ రోటీ కూడా లేదు. రోటీ నార్మల్ రోటీస్ ఉండవు, ఇవన్నీ ప్రీసెట్. ఇది హీటింగ్ ఎక్కువ. నార్మల్ రోటీ అయితే మాడిపోతుంది, ఇవన్నీ నాన్ టైప్ రోటీస్ అన్నట్టు. ఓకే. సో దానికి ఎక్కువ హీట్ కావాలి. నార్మల్ చేసుకోవాలంటే మనకి దీంట్లో ఛాన్స్ లేదు, నార్మల్ ఛాన్స్ ఉండదు. ఎందుకంటే అది ఇప్పుడు ఇది మనం సెలెక్ట్ చేసుకొని దాని డిగ్రీ అనేది చాలా హై డిగ్రీ ఉంటుంది. నాన్ బట్టి ఎట్లా ఉంటుంది చూసినావు కదా, అవునవును, నాన్ బట్టి చాలా హీట్ ఉంటుంది. ఇప్పుడు మన నార్మల్ రోటీ అయితే బేర్ చేయదు, కేవలం బుక్ లో ఉన్నాయి. ఈ రోటీస్ మాత్రమే మనం ఇందులో చేసుకోవచ్చు అన్నట్టు. అండ్ లోపల క్లీనింగ్ ప్రాసెస్, మిల్క్ బాయిలింగ్ ఆప్షన్ కూడా ఉంది. 1 liter 1.5 liter 2 liters. ఇక్కడ ఫస్ట్ టైం మిల్క్ అనే పట్టింది కదా, ప్రెస్ చేసి PS1 2 liters 1 liter 1.5 liter. ఎగ్జాంపుల్ ఒక 1 liter పెడుతున్నాం మనం. ఎంటర్ అంటే స్టార్ట్ బటన్. ఇప్పుడు మెషిన్ అడుగుతుంది ఫ్రిడ్జ్ జోన్ తీసారా, షాప్ నుంచి తీసుకొచ్చారా. ఓకే. 25 degrees 4 degrees. ఫ్రిడ్జ్ జోన్ తీస్తే 4, షాప్ నుంచి తీసుకొచ్చే 25. ఓకే. సపోజ్ షాప్ నుంచి తెచ్చాం, స్టార్ట్. 7 minutes వచ్చింది 1 liter మిల్క్. సేమ్ 1 liter మిల్క్ మనం ఫ్రిడ్జ్లో తీసామనుకో 4 degrees, స్టార్ట్. 10 minutes. సో 3 minutes టైం వేరియేషన్ చేంజ్. ఓకే. గీ కానీ అవి ఏదైనా అంతే సేమ్ ఆటో రెసిపీస్. మళ్ళీ మిల్క్ అది బారెసిడ్ బౌల్ దానికి యూజ్ చేయాలి. అండ్ నెక్స్ట్ లోపల క్లీనింగ్ ప్రాసెస్, ఇంకా బౌల్లో వాటర్, లెమన్ జ్యూస్ లేదా వెనిగర్ జ్యూస్ పిండేసి ఆ బౌల్ లోపల పెట్టి డైరెక్ట్ 10 minutes ఇచ్చేయచ్చు. 10 minutes. ఎస్. అండ్ స్టార్ట్. ఆ 10 minutes లోపల మొత్తం లెమన్ వాటర్ ఎవాపరేట్ అయిపోతుంది, ఆవిరిలాగా వచ్చేస్తుంది. 0 వచ్చిన తర్వాత లెగ్ ఆఫ్ చేసేసి ఒక క్లాత్ కానీ టిష్యూ పేపర్ కానీ పెట్టి
క్యావిటీ అంతా క్లీన్ చేస్తే ఆయిల్ డ్రాప్ చేయమంటే ఎమ్మడికి వెళ్ళిపోతుంది. నార్మల్ రైస్ ఇప్పుడు అదే ఉడికిన రైస్ వెయిట్ చేయాలంటే ఎట్లా ఎన్ని డిగ్రీస్ పెట్టాలి? డైరెక్ట్ స్టార్ట్ పెట్టండి. మ్యాక్స్ 2-3 మినిట్స్ అంతే. ఓకే 2 మినిట్స్ 3 మినిట్స్లో అయిపోతుంది, హీట్ అయిపోతుంది. లోపల స్టీల్ పెట్టొద్దు, టప్పర్వేర్ అండ్ బోరోసిలే వాడాలి. ఓకే ఓకే చలో.